วัสดีพี่น้องทุกท่านนะครับยินดีต้อนรับเข้าสู่คริสตจักรวัดอินบางใหญ่นะครับแล้วก็ขอบคุณในเช้าวันนี้นะครับที่เราได้มานมัสการพระเจ้าในเช้านี้นะครับ Good morning everyone Happy Sunday and we are blessed to gather here today to worship our living God เดี๋ยวในเช้าวันนี้เดี๋ยวเราจะมาร้องเพลงแรกของเรานะครับสรรเสริญพระนามของพระเจ้า We will sing our first song Blessed be the name of the LordI'm not afraid to die.
ระเจ้าของพระองค์ในเช้าวันนี้เราสามารถเข้าเฝ้าพระองค์ด้วยการสรรเสริญด้วยการนมัสการขอพระองค์ทรงเตรียมจิตใจของเราที่เรานั้นจะแสวงหาที่จะแสดงออกถึงความรักถึงความขอบพระคุณและความยินดีของเราที่เรามีในพระองค์ขอพระองค์ได้รับเกียรติกับการนมัสการในเช้าวันนี้Father, we thank you for this opportunity that we can worship you in spirit and in truth. I pray that you would prepare our hearts for us to express our thanksgiving, to express our service, our honor, and our love for you this morning. I pray that you would speak to us and work in our midst to the glory and the honor of your name. This is our prayer in Christ's name. Amen. For our welcome and announcements, may I request Mr. Jeff. สวัสดีและยินดีต้อนรับทุกคนนะครับในเช้าวันนี้ Welcome everyone this morning. ตามที่เราได้ประกาศนะครับเช้าวันนี้จะเป็นการนมัสการร่วมเป็นครั้งแรกในเดือนนี้ของเราเราจะลองทดลองตารางนี้ก่อนนะครับเพราะอาทิตย์หน้าเราจะกลับมานมัสการ 8:00 นนะนมัสการไทยอาทิตย์หน้า 8:00 นถึง 10:00 นแล้วก็นมัสการภาคฟิลิปปินส์ก็จะ 10:00 นถึงเที่ยงนะครับ this will be the only Sunday for this month that we'll have a joint worship. Our 10:30 service will be every Sunday until the end of the month. We'll try this. If it's okay, next month we will continue this. Next week, our Thai service will be back at 8:30 a.m. Before we'll give other announcements, ก่อนที่เราจะให้คำประกาศอันอื่นนะครับ shall we all stand?And greet one another. เราจะยืนขึ้นนะครับและเราจะทักทายกันละกันโอเคสำหรับอาหารเที่ยงของเรานะครับขอบคุณเจ้าภาพในเช้าวันนี้ครอบครัวของพี่นัทพี่แต้มแล้วก็ของผมนะครับที่ได้เตรียมอาหารเที่ยงร่วมกันฉะนั้นหลังจากนี้เราจะรับประทานอาหารเที่ยงร่วมกันแล้วก็เราจะค่อยเข้ากลุ่มสาวกหลังจากอาหารเที่ยงWe would like to thank our food sponsor for today, our Thais with the Acostas. And after the service, we will have our lunch because our D group will be done after lunch. ขอบคุณสาวโสดของเราด้วยนะครับสาวและหนุ่มโสดของโบสถ์ที่ได้ถวายดอกไม้ในเช้าวันนี้ Our flower sponsor for this morning are the singles and our dishwashers, Politico Joven.But if they would not make it, we will help out with washing the dishes. And our cleaners for today is Toto MJ and Mitoy. Okay, our sponsor for next Sunday, our food sponsor is Politico Joven with Miss Blessy and Mets. And our flower sponsor, Beriones Family, dishwashers, Limbuna Family, and our cleaners, Beriones. Okay. I think this, and we can continue to worship the Lord with our offerings. We can still deposit our offering, or you can drop it in our bag here every Sunday. And our electric piano has not yet come because the stock is still not available. It will come, I think, hopefully next week or by the end of this month. So if you have not yet given, you can still give, or you want to give more, you can also do that.Just give it to this account or contact our treasurer. เราก็ยังถวายทรัพย์ได้นะครับจากถุงนี้หรือว่าเราจะโอนเข้าบัญชีของธนาคารของเราเลยก็ได้และเปียโนไฟฟ้าของเรายังไม่มาสำหรับคนที่ยังไม่ได้ถวายนะครับก็ยังสามารถถวายสำหรับเปียโนไฟฟ้าของเราการประกาศเรามีเท่านี้มอบเวลาให้กับคุณBefore we listen to God's word, we will sing one more song, To God Be the Glory. Bye.
่อไปจะไปจะเป็นคำเทศนาครับ Please prepare your hearts and minds and spirits to God's word. Good morning. Happy Valentine's Day. Only Peanut is happy here. We praise and thank God for this another opportunity that we can freely worship Him in spirit and in truth in this place. Please open your Bibles to the book of Genesis, Genesis chapter 12, verses 4 to verse 9.จะเปิดพร้อมที่ของเรานะครับไปที่ปฐมกาลบทที่12ข้อที่4ถึง9 Genesis chapter 12 verses 4 to 9ปฐมกาลบทที่12ข้อที่4ถึง9 So Abraham went as the Lord had told him and Lot went with him. Abraham was 75 years old when he departed from Haran. And Abraham took Sarai his wife and Lot his brother's son.And all their possessions that they had gathered, and the people that they had acquired in Haran. And they set out to go to the land of Canaan. When they came to the land of Canaan, Abram passed through the land of the place at Shechem to the oak of Moreh. At the time Canaanites were in the land. Then the Lord appeared to Abram and said, To your offspring I will give this land.So he built there an altar to the Lord who had appeared to him. From there he moved to the hill country on the east of Bethel and pitched his tent with Bethel on the west and Ai on the east. And there he built an altar to the Lord and called upon the name of the Lord. And Abraham journeyed on still going toward the Negev.ฝ่ายอับราฮัมก็ไปตามพระดำรัสของพระยาเวโลดก็ไปด้วยเมื่ออับราฮัมออกจากเมืองฮารานนั้นท่านมีอายุได้75ปีอับราฮัมพานางซาราภรรยาของท่านกับโลดบุตรของน้องชายและทรัพย์สมบัติทั้งหมดที่สะสมไว้ธรรมดาผู้คนที่ได้ไว้ที่ฮารานนั้นออกเดินทางไปยังแผ่นดินคานาห์เมื่อเข้าไปในแผ่นดินคานาห์แล้วอับราฮัมก็ผ่านดินแดนนั้นมาถึงสถานที่ของเชเคมคือที่ต้นโอกณโมเรคราวนั้นคนคานาห์อยู่ที่แผ่นดินนั้นพระยาห์เวทรงปรากฏแก่พระองค์แก่อับราฮัมตรัสว่าดินแดนนี้เราจะยกให้เชื้อสายของเจ้าณที่นั่นอับราฮัมสร้างแท่นบูชาแด่พระยาห์เวทผู้ปรากฏพระองค์แก่ท่านย้ายไปจากที่นั่นมาถึงภูเขาทางทิศตะวันออกของเบธเอลจึงตั้งเต็นท์อยู่ที่นั่นโดยเบธเอลอยู่ทางทิศตะวันตกและไออยู่ที่ทางทิศตะวันออกและสร้างแท่นบูชาพระยาเวที่นั่นและนมัสการออกพระนามพระยาเวและอับราฮัมก็เดินทางต่อไปยกเต็นท์เดินทางเรื่อยไปทางเนเยLet us pray. Father, we praise and thank you for this.Wonderful day that you've had in our life. Thank you, Lord, for the another opportunity that we can ponder upon your word, we can fellowship with one another, and we can sing songs that can glorify your name. And we do pray that we're asking for the help of the Holy Spirit. Empower us, Lord, as we meditate upon your word, and don't allow our enemies to distract us this morning. This is our prayer in Jesus' name. Amen. We're going to continue ourstudy in the life of Abraham. เราจะศึกษาต่อเนื่องนะครับกับชีวิตของอับราฮัม So last month we study about the introduction of life of Abraham and we see there the wretched years, the wasted years in the life of Abraham and the wonderful years that happened to his life. เดือนที่แล้วครับในคริสตจักรภาคตอนบ่ายครับเราได้เรียนรู้เกี่ยวกับชีวิตของอับราฮัมก่อนหน้าที่เขาได้มารู้จักพระเจ้าและหลังจากที่เขานั้นได้มารู้จักกับพระองค์ And this morning the title of our message this morning is faith a commitment to believe หัวข้อของเรื่องที่เราจะศึกษาในเช้านี้นะครับอาจารย์ได้แต่งชื่อว่าความเชื่อคือความมุ่งมั่นที่เราจะต้องใช้ชีวิตด้วย And I remember as a young boy that we move around from place to place quite a lot
อาจารย์จำได้นะครับตอนเด็กๆอาจารย์เนี่ยต้องเดินทางแล้วก็ย้ายที่ย้ายไปย้ายมา and I grow up with with my grandmom ang iyang trabaho is ang pagpanahi so we travel from our place Dueñas to Ipro that's the place that we always travel แล้วก็อาจารย์นี่ก็โตมากับคุณยายนะครับซึ่งงานของคุณยายของเขานั้นเป็นช่างเย็บผ้าฉะนั้นยายไปที่ไหนเขาก็จะตามยายไปที่นั่น so we would live in this town for a while and then we would move to another town or maybe we would just move from one house to another house in the same barangay ฉะนั้นอาจารย์ก็เลยย้ายไปย้ายมาครับจากอำเภอหนึ่งไปสู่อำเภอหนึ่งหรือบางทีเขาก็จะย้ายไปจากบ้านหนึ่งไปสู่บ้านหนึ่ง and we never stayed any place for a long time และอาจารย์ก็ไม่ได้อยู่กับที่ที่เดียวเป็นเวลานาน and I experienced also that my grandmom cannot afford to send me in school so he gave me to one of our relatives แล้วก็อาจารย์ก็ประสบว่าเห็นว่าคุณยายเนี่ยไม่มีปัญญาหรือไม่มีเงินพอที่จะส่งอาจารย์ไปโรงเรียนนะครับฉะนั้นยายก็เลยได้ฝากอาจารย์ไว้กับญาติบ้านหนึ่ง In a sense I was a pilgrim while growing up ฉะนั้นตามที่อาจารย์นั้นได้เติบโตอาจารย์รู้สึกว่าตัวเองเนี่ยเป็นผู้เดินทาง So when I got savedI soon discovered from reading the Bible that the Christian life is also a pilgrimage. เมื่ออาจารย์ได้รู้จักกับพระเจ้านะครับอาจารย์ก็ได้มาสำนึกว่าจากการที่อาจารย์เองได้อ่านพระคัมภีร์นะว่าชีวิตคริสเตียนก็เป็นการเดินทาง And the truth is every one of us that is saved in a pilgrim for the Lord this morning. และเราทุกคนที่ต้อนรับพระเยซูคริสต์และมีความสัมพันธ์กับพระองค์ก็เป็นผู้เดินทางสำหรับพระเจ้า and we are on a journey that began the day we received Jesus into our hearts and that will continue until the day we arrive in heaven และการเดินทางกับพระเจ้านี้เริ่มต้นเมื่อเราต้อนรับพระเยซูคริสต์เข้ามาในชีวิตของเราและการเดินทางนี้ก็จะมีอย่างต่อเนื่องจนวันที่เราจะไปถึงที่สวรรค์Beginning a pilgrimage is at times a wonderful thing. At other times it is difficult at best. และการเดินทางนี้บางทีมันเป็นสิ่งที่ดีบางทีมันก็เป็นสิ่งที่ยาก And yet all the time it is a pilgrimage that is to be lived out through faith in the Lord. แต่ว่าการเดินทางนี้คือการเดินทางที่เราต้องใช้ชีวิตด้วยความเชื่อในพระเจ้าตลอดเวลา And today I want to spend some time with the first pilgrim and this man named Abraham was the first one to leave everything behind to walk with the Lord by his faith เช้าวันนี้อาจารย์อยากจะให้เราใช้เวลากับผู้เดินทางคนแรกในพระคัมภีร์นะครับซึ่งได้ถูกตั้งชื่อว่าอับราฮัมเขาเป็นบุคคลแรกที่ได้ละทิ้งทุกสิ่งทุกอย่างเพื่อที่จะเดินทางด้วยความเชื่อในพระเจ้า And his pilgrimage was not easy though there were blessings along the way for Abraham but however in his pilgrimage Abraham sets the example for you and me this morning ถึงแม้ว่ามันมีพระพรหลายประการตามที่อับราฮัมได้เดินทางนะครับแต่ว่าการเดินทางนี้มันก็ไม่ง่ายทีเดียวเลยแต่ว่าในเช้าวันนี้อับราฮัมได้ตั้งตัวอย่างให้กับเราสำหรับเราในการเดินทางของเรากับพระเจ้าด้วยในเช้าวันนี้ And he shows us how to live out our lives in absolute faith in and total commitment to the Lord God Almighty อับราฮัมทำให้เราเห็นว่าเราควรที่จะใช้ชีวิตยังไงด้วยความเชื่อที่สมบูรณ์และการอุทิศตนอย่างเต็มที่สำหรับพระเจ้าของเราLet's journey along with Abraham this morning as he sets the example for all God's children down through the ages and he teaches us a lesson this morning in faith, a commitment to be lived.
ฉะนั้นขอให้เราเดินทางกับอับราฮัมในเช้าวันนี้นะครับเพราะเขาได้เป็นตัวอย่างที่ดีให้กับเราในการเดินทางของเราเองกับพระเจ้านะครับก็คือความการอุทิศตนของเขาในความเชื่อที่เขานั้นได้ใช้ชีวิตกับพระเจ้า And this morning there are three sides to Abraham's commitment of faith that I want to share this morning และในเช้าวันนี้เราจะดู3ส่วนนะครับของการอุทิศตนของอับราฮัมในความเชื่อของเขากับพระเจ้า First is Abraham's obedience the second is Abraham's opposition and the third is Abraham's opportunities ประการแรกนะครับการเชื่อฟังของอับราฮัมประการที่2โอกาสของอับราฮัมและอันที่3อุปสรรคที่ต่อต้านอับราฮัม In verses 4 and 5 we can see here Abraham's obedience ในข้อ4ถึง5นะครับเราจะเห็นประการแรกที่นี่คือการเชื่อฟังของอับราฮัมTook a while, but Abraham finally came to a place of total obedience to the Lord. มันใช้เวลาอยู่ขณะหนึ่งนะครับแต่อับราฮัมในที่สุดก็ได้มาถึงจุดที่เขานั้นจะเชื่อฟังพระเจ้าอย่างเต็มที่ And that is the same place he wishes to bring each of his children this morning. และมันเป็นจุดเดียวกันที่พระเจ้าอยากจะนำพาเราไปสู่ในเช้าวันนี้นะครับก็คือสถานที่ของการเชื่อฟังอย่างเต็มที่And Abraham's obedience it involves his separation. และในการเชื่อฟังของอับราฮัมนั้นนะครับมีความเกี่ยวข้องของการที่เขานั้นจะต้องแยกตัวออกมา Separation from what? We can see here that no our last month preaching we can see there that when they went out from their place nag-upo ang iyang whole family even his father And we can see here the separation after that event nga napatay na ang iyang father. ตามที่เราได้ศึกษาครั้งที่แล้วนะครับว่าเมื่อพระเจ้าได้เรียกอับราฮัมพระเจ้าได้เรียกเขานั้นแยกตัวออกมาจากครอบครัวแล้วก็ญาติพี่น้องนะครับเพราะเมื่อเขาได้เดินทางออกมาจากเมืองนะครับคือบ้านเกิดของเขาครอบครัวได้ไปกับเขาด้วยแต่เมื่อพระเจ้าได้เรียกเขาพระเจ้านั้นเรียกเขาแยกตัวออกมาจากครอบครัว And the call of God had been for Abraham to separate from his relatives and to follow God by faith นั้นการทรงเรียกของพระเจ้าสำหรับอับราฮัมนี้ก็คือการเรียกเพื่อให้แยกตัวออกมาจากญาติพี่น้องเพื่อติดตามพระเจ้าโดยความเชื่อ You can see here in chapter 12 verse 1 in if you can see thereVerse 1 says here, Now the Lord said to Abraham, Go from your country and your kindred and your father's house to the land that I will show you. บทที่12ข้อ1นะครับเราจะเห็นที่นั่นว่าพระยาเวตรัสแก่อับรามว่าเจ้าจงออกจากดินแดนของเจ้าจากญาติพี่น้องของเจ้าจากบ้านบิดาของเจ้าไปยังดินแดนที่เราจะสำแดงแก่เจ้า And Abraham was called upon to separate himself from everything that wouldhinder the progress of his walk of faith ฉะนั้นอับราฮัมได้ถูกเรียกนะครับที่จะแยกตัวออกมาจากทุกสิ่งที่สามารถเป็นอุปสรรคกับการที่เขานั้นจะเดินต่อเนื่องในการดำเนินแห่งความเชื่อของเขา Take note that the Lord's call is the same for his children this morning ให้เราเข้าใจนะครับว่าการทรงเรียกของพระเจ้าก็สำหรับลูกๆของพระองค์ทุกคนนะครับก็เหมือนกัน thatAnything that prevents us from progressing in our spiritual aspect of our lives as he would desire is a way that must go เหมือนกันนะครับอะไรก็ตามที่จะเป็นอุปสรรคหรือจะยับยั้งเราไม่ให้เรานั้นเดินไปข้างหน้าหรือเดินมุ่งไปข้างหน้านะครับตามที่พระเจ้าปรารถนาเราอยากให้ทำเป็นตัวถ่วงนะครับที่เราจะต้องตัดทิ้งออกไปจากชีวิตของเราThat's why in Hebrews chapter 12 verses 1 and 2 it says here that therefore since we are surrounded by so great a cloud of witnesses let us lay aside every weight and sin which clings so closely and let us run with endurance the race that is set before us. Hebrews บทที่12ข้อ1ก็เลยบอกเรานะครับเพราะฉะนั้นเมื่อเรามีพยานมากมายอยู่รอบข้างอย่างนี้แล้วก็ขอให้เราละทิ้งทุกอย่างที่ถ่วงอยู่และบาปที่เกาะแน่นขอให้เรายังคงวิ่งแข่งด้วยความทรหดอดทนในการแข่งขันที่อยู่ข้างหน้าของเรา So one of the questions to us this morning is what are those things that hindering or preventing us from growing in our relationship with
with our Savior. ฉะนั้นคำถามสำหรับเราในเช้าวันนี้นะครับอะไรกำลังยับยั้งเราหรืออะไรกำลังเป็นตัวถ่วงให้เรานั้นไม่สามารถเดินไปข้างหน้าหรือมุ่งไปข้างหน้ากับความสัมพันธ์ของเรากับพระเจ้า Like Abraham, he was called upon to separate himself from everything that would hinder and the progress of the walk of his faith. เหมือนกับอับราฮัมที่นี่นะครับที่ได้ถูกพระเจ้าเรียกให้ละทิ้งทุกสิ่งทุกอย่างที่สามารถเป็นอุปสรรคหรือสามารถถ่วงหน่วยหน่วงเหนี่ยวเขาไม่ให้เดินไปข้างหน้ากับความเชื่อของเขาในพระเจ้า Our separation is would lie diba especially sa aton nga mga family oriented it's hard to bisan diri lang gani no kabud lie sa aton mag no mag say bye bye goodbye bye kana pero at the same time isurihanay pa มันเป็นสิ่งที่ยากนะครับสำหรับเราที่รักครอบครัวหรือว่ามีความสัมพันธ์ใกล้ชิดกับครอบครัวที่เรานั้นจะต้องแยกตัวออกมาจากคนที่เรารัก And most of the time you will not be called upon the severe ties with your family as was Abraham ส่วนใหญ่นะครับพระเจ้าจะไม่เรียกคุณที่จะตัดทิ้งความสัมพันธ์ของคุณกับครอบครัวเหมือนกับที่พระเจ้าได้ทำกับอับราฮัม And however if you decideto walk by faith there will be times when they will not be sympathetic to what the Lord is leading to you to do in your life especially if these relatives are not saved or lost แต่ว่าถ้าคุณตัดสินใจที่จะเดินในทางแห่งความเชื่อกับพระเจ้ามันจะมีบางเวลานะครับที่ว่าครอบครัวของเราจะไม่เห็นใจหรือไม่เห็นดีกับการตัดสินใจของเราที่จะเชื่อฟังพระเจ้าหรือจะเดินตามพระเจ้านะครับโดยเฉพาะคนที่เป็นญาติของเราที่ไม่มีความสัมพันธ์กับพระเจ้า And in times like those the will of the Lord must be given the priority และในเวลานั้นที่พระเจ้าต้องให้เลือกเราระหว่างครอบครัวหรือพระองค์พระองค์นั้นอยากให้เรานั้นให้ความสำคัญกับพระประสงค์ของพระองค์ And we can see here that Abraham obeyed GodFirst, by separating from his relatives. และเราได้เห็นที่นี่นะครับว่าอับราฮัมได้เชื่อฟังพระเจ้าเพราะเขานั้นได้แยกตัวออกมาจากครอบครัวของเขาเอง The second here, obedience, the Abraham's obedience involved his substance in verse 5. ประการที่สองนะครับในข้อ5การเชื่อฟังของอับราฮัมได้เกี่ยวข้องกับทรัพย์สินทั้งหมดของเขา In verse 5.Says here, and Abraham took Sarai his wife, and Lot his brother's son, and all their possession that they had gathered, and the people that they had acquired in Haran, and they set out to go to the land of Canaan. When they came to the land of Canaan, ข้อ5นะครับอับราฮัมพานางซารายภรรยาของท่านกับโลดบุตรชายของน้องชายและทรัพย์สมบัติทั้งหมดที่สะสมไว้ทั้งบรรดาผู้คนที่ได้ไว้ที่ฮารันนั้นออกมาเดินทางไปยังแผ่นดินคานาอันIn verse 5 here, it tells us that when Abraham left to follow the Lord, we can see here that he took all his possessions. ข้อ5บอกกับเราที่นี่นะครับว่าเมื่ออับราฮัมได้ทิ้งทุกอย่างเพื่อติดตามพระเจ้าข้อ5บอกกับเราว่าอับราฮัมพาทรัพย์สมบัติทั้งหมดของเขาไปกับเขาด้วย In other words, when the Lord got Abraham,The Lord got everything he had. ถ้าเราพูดในทางอื่นนะครับมันกำลังบอกกับเราที่นี่ว่าเมื่อพระเจ้าได้อับราฮัมพระเจ้าก็ได้ทุกสิ่งทุกอย่างที่พระอับราฮัมนั้นมี We can think that if this possession is not important, why the author wrote these things in here? อาจารย์คิดนะครับถ้าทรัพย์สมบัติของอับราฮัมไม่สำคัญทำไมผู้เขียนจะต้องระบุว่าอับราฮัมพาทุกสิ่งทุกอย่างที่เขามีไปด้วย And Abraham didn't leave anything behind for the world to use but he took it all and went after God อับราฮัมนะครับไม่ได้ละทิ้งอะไรบางอย่างหรืออะไรสักอย่างเพื่อให้โลกนี้ใช้แต่อับราฮัมได้นำทุกสิ่งทุกอย่างที่เขามีและติดตามพระเจ้า And take note that one way we can gauge the level of person's commitment to the LordIs by how much of that person's stuff has been dedicated to the Lord. ทางหนึ่งนะครับที่คุณสามารถที่จะวัดระดับของการอุทิศตนหรือความตั้งใจของคนคนหนึ่ง
ที่จะติดตามพระเจ้านั้นก็คือว่าสิ่งของของเขาเนี่ยมีมากขนาดไหนที่เขาพร้อมหรือได้อุทิศตนกับพระเจ้า Because I do believe that those possession ngan acquire ni Abraham gin dedicate niya to tanan para sa Ginoo เพราะอาจารย์เชื่อนะครับว่าทรัพย์สมบัติทุกอย่างที่อับราฮัมมีนั้นอับราฮัมนั้นได้มอบหรือได้ถวายกับพระเจ้า And I'm going to use the example of our basic tithes จะใช้ตัวอย่างนะครับของคอนเซ็ปต์เบสิกครับก็คือ10ลด the 10% and the 90% ระหว่าง 10% แล้วก็ 90% and I believe that a person ought to tithe โดยส่วนตัวนะครับอาจารย์เชื่อว่าทุกผู้เชื่อนั้นจะต้องถวาย10ลด but what you do with other 90% is just as important to the Lord as whatYou do with his 10%. แต่คุณทำอะไรกับ 90% ที่เหลือก็สำคัญกับพระเจ้าเหมือนกับที่คุณทำอะไรกับ 10% ของพระองค์ Makita tadi that God doesn't just want his part. He wants your part too. เราจะเห็นที่นี่นะครับว่าพระเจ้าแค่ไม่ได้อยากได้ส่วนของพระองค์อย่างเดียวแต่พระองค์อยากได้ส่วนของคุณด้วย And he gives us what he does to so that we mightuse it for his glory and for his kingdom's work พระเจ้านั้นมอบหลายสิ่งหลายอย่างให้กับเราเพื่อเราจะใช้สิ่งของเหล่านั้นเพื่อถวายเกียรติพระองค์และเพื่องานของพระราชกิจของพระองค์ That's why some people don't ever have anything they peel off a peso baht or a dollar for the Lord and spend the rest of the 10 on themselves and the things of the world andGod won't bless them. บางคนนะครับแค่มอบบางส่วนให้กับพระเจ้าที่เหลือเขาจะใช้แม้กระทั่งส่วนของ 10% ที่เขาควรที่จะมอบให้กับพระเจ้ากับตัวเองนะครับถ้าเขาทำอย่างนี้พระเจ้าไม่อวยพรเขาอย่างแน่นอน And when he has you and your bank account or your checkbook he can bless you in a way you have never imagined เมื่อพระเจ้าได้คุณและบัญชีธนาคารของคุณหรือว่าสิ่งของที่คุณมีพระเจ้าสามารถที่จะอวยพรคุณในทางที่คุณไม่สามารถจินตนาการได้เลย And by the way to give is to the way to get is to give และอีกทางหนึ่งนะครับคือการที่เรานั้นสามารถที่จะได้ก็คือการที่เรานั้นจะให้But that is not the motive for giving to the Lord and in His name. But it is a benefit. แน่นอนนะครับอันนี้ไม่ควรที่จะเป็นแรงบันดาลใจของเราในการถวายครับเพื่อเราจะได้แต่ว่ามันเป็นผลประโยชน์ส่วนหนึ่งที่เราจะได้ถ้าเราเป็นคนที่มอบทุกสิ่งทุกอย่างให้กับพระเจ้า The question to us this morning is how much of your stuff does the Lord have? คำถามสำหรับเราในเช้าวันนี้นะครับสิ่งของส่วนมากขนาดไหนของคุณที่พระเจ้านั้นได้ในชีวิตของคุณ Or do you have your pile and God's pile? หรือว่าความสัมพันธ์ของคุณกับพระเจ้าคือคุณมีกองหนึ่งที่เป็นของคุณเองและคุณมีอีกกองหนึ่งที่คุณนั้นมอบให้กับพระเจ้า And if you do, I'll guarantee you that your pile is bigger.ถ้าคุณแบ่งสิ่งของนะครับเป็น2กองนะครับว่ากองนึงเป็นของคุณและกองนึงเป็นของพระเจ้าอาจารย์การันตีนะครับว่ากองคุณนั้นเยอะกว่าแน่นอน And we need to be better be careful he might blow on your pile ฉะนั้นถ้าเป็นอย่างนั้นคุณต้องระวังนะครับเพราะว่าพระเจ้าสามารถพัดกองของคุณให้มันหายไปหมดก็ได้ And if he ever does there won't be anything left และถ้าพระเจ้าจะทําสิ่งนั้นคุณอาจจะไม่เหลืออะไรBy the way, if you have problems with your tithes and offerings, you really don't have a problem with your tithes and offerings. You have a problem with your heart. และทางหนึ่งนะครับถ้าคุณมีปัญหาเรื่องการถวายทรัพย์หรือว่าสิบลดคุณไม่ได้มีปัญหาเรื่องถวายทรัพย์หรือสิบลดแต่คุณมีปัญหาในใจของคุณ And of course, this thing is bigger than God wanting our money.แน่นอนนะครับสิ่งนี้มันเป็นสิ่งที่ใหญ่กว่าที่พระเจ้าแค่อยากได้เงินของเรา He wants all of our stuff to be dedicated to him แต่พระองค์อยากจะได้ทุกสิ่งทุกอย่างที่เรามีเพื่อเรานั้นจะอุทิศตนถวายให้กับพระองค์ And God might want to use your house or your car พระเจ้าอาจจะใช้บ้านของคุณหรือว่ารถยนต์ของคุณ And he just
wants you to surrender all to him so he can do with it what he will แต่พระเจ้าอยากจะให้คุณนั้นถวายทุกสิ่งทุกอย่างให้กับพระองค์เพื่อพระองค์นั้นสามารถทำอะไรก็ได้กับมันตามพระประสงค์ของพระองค์ as elders were so thankful so inyo tanan that when we asked if your house or your car or your properties is available for his ministry kita namon nga always available kag wala gid kamo ga say no อาจารย์ดีใจนะครับในฐานะที่เป็นผู้ปกครองของคริสตจักรนี้ว่าถ้าอาจารย์หรือผู้ปกครองของเราอยากจะขอร้องหรืออยากจะขอความช่วยเหลือที่จะใช้บ้านหรือจะใช้รถหรือจะใช้สถานที่ของสมาชิกของเราทุกคนพร้อมที่จะมอบหรือแบ่งให้กับพระเจ้า And his obedience Abraham's obedience is not only involves his substanceIt's also involved his surrender. การเชื่อฟังของอับราฮัมนะครับไม่ได้เกี่ยวข้องกับการถวายทรัพย์สินของสิ่งของเขาอย่างเดียวแต่สุดท้ายที่นี่คือเกี่ยวข้องกับการอุทิศตนของเขากับพระเจ้าด้วย And the Bible tells us that Abraham did as the Lord had spoken to him. พระคัมภีร์บอกกับเราที่นี่นะครับว่าอับราฮัมได้ทำตามที่พระเจ้าได้บอกเขา And Abraham here learned early on that the secret.To pleasing God is simply doing what He says to the letter. Abraham ได้เรียนรู้ที่นี่นะครับว่าความลับของการที่เรานั้นจะให้พระเจ้าพอพระทัยก็คือการที่เรานั้นจะทำตามสิ่งที่พระองค์ได้บอกทุกประการ That even though the Lord's call upon his life is would be difficult, but it was the only course of action that made sense ว่าแม้กระทั่งการทรงเรียกของพระเจ้ากับชีวิตของเขานั้นจะยากแต่มันเป็นแนวทางของชีวิตเท่านั้นเองที่มีความถูกต้อง and we can see here that faith builds no barriers it simply does what is told and trust God to take care of the rest เราจะเห็นที่นี่นะครับว่าความเชื่อนั้นจะไม่สร้างผนังกั้นแต่ความเชื่อนั้นจะทำทุกสิ่งทุกอย่างตามที่พระเจ้าได้บอกกับเขาและไว้วางใจว่าพระเจ้าจะดูแลทุกสิ่งทุกอย่างที่เหลือ And take note as we progress in our own pilgrimage the sooner we learn that lesson the better or the better นั้นในการเดินทางของเราเองการที่เราจะมุ่งไปข้างหน้าการที่เราจะเรียนรู้ว่าเราจะเชื่อฟังพระคำของพระเจ้าถ้าเราเรียนรู้อันนั้นยิ่งเร็วขนาดไหนจะยิ่งดี The only way to enjoy the Christian life is to come to the place of total surrender where your everything is on the altar และทางเดียวนั้นที่เราจะมีความสุขในชีวิตคริสเตียนคือการที่เรานั้นจะมาถึงจุดของการอุทิศตนอย่างสมบูรณ์ทุกสิ่งทุกอย่างที่เราจะถวายนั้นเราถวายให้กับพระเจ้าว่าทุกสิ่งทุกอย่างที่เรามีนั้นอยู่บนแท่นบูชาพร้อมที่จะถวายให้กับพระเจ้า And in Romans chapter 12 verses 1 and 2 says here that by the mercies of God to present our bodies as a living sacrifice holy and acceptable to God which is your spiritual worship โรมบทที่12ข้อ1นะครับบอกเราดังนั้นพี่น้องทั้งหลายโดยเห็นแก่ความเมตตากรุณาของพระเจ้าข้าพเจ้าจึงวิงวอนท่านทั้งหลายให้ถวายตัวของท่านเป็นแด่พระองค์เพื่อเป็นเครื่องบูชาอันบริสุทธิ์ที่มีชีวิตและเป็นที่พอพระทัยพระเจ้าซึ่งเป็นการนมัสการโดยวิญญาณจิตของท่าน And as we read the life of Abraham maybe we might think that God wanted Abraham's stuff ตามที่เราได้อ่านชีวิตของอับราฮัมนะครับคุณอาจจะคิดว่าพระเจ้าแค่อยากได้ของหรือสิ่งของของอับราฮัม And take note that God didn't need Abraham's stuffAnd he isn't interested in your stuff either. ให้เราเข้าใจนะครับว่าพระเจ้าไม่ได้ต้องการสิ่งของของอับราฮัมและให้คุณเข้าใจด้วยว่าพระเจ้าก็ไม่ได้มีความสนใจอะไรแต่อย่างใดกับสิ่งของของคุณ And all God ever wanted from Abraham was Abraham. ทุกสิ่งทุกอย่างที่พระเจ้าอยากจะได้จากอับราฮัมก็คืออับราฮัมนั่นเอง And that's what it all was all about. และทุกสิ่งทุกอย่างมันเกี่ยวข้องกับสิ่งนั้นThat everything this man endured was about
getting him on the altar. ว่าทุกสิ่งทุกอย่างที่อับราฮัมนั้นได้ทนสู้นะครับก็คือการที่อับราฮัมนั้นจะถวายตัวเองที่แท่นบูชาของพระเจ้า And that's where the Lord wants us to. และสิ่งนี้เป็นสิ่งที่พระเจ้าอยากจะได้จากเรา And we can see here the obedience of Abraham.ฉะนั้นเราจะเห็นที่นี่ประการแรกนะครับอันนี้คือการเชื่อฟังของอับราฮัม And in verses 4 to 6 we can see here the second steps is about Abraham's opposition ข้อ4ถึง6นะครับประการที่2เราจะเห็นที่นี่ว่ามีสิ่งที่ต่อต้านอับราฮัม And Abraham wasn't going to find everything smooth sailing Abraham นะครับเราจะสำนึกที่นี่ว่าการเดินทางของเขาจะไม่ราบรื่นAnd there would be difficulties in his pilgrimage, just as there will be in ours. มันจะมีการมีความยากลำบากในการเดินทางของเขาเหมือนกับจะมีความยากลำบากในการเดินทางในความเชื่อของเรา And let's notice a few obstacles that Abraham faced as he journeyed with God. ให้เราสังเกตนะครับว่ามันมีหลายอุปสรรคบางอย่างที่อับราฮัมนั้นได้เผชิญหน้าตามที่เขาได้เดินทางไปกับพระเจ้า You can see here in verse 4. The days opposed him. ประการแรกข้อ 4 นะครับ วันและเวลาต่อต้านเขา And verse 4 here says that Abraham was 75 years old when he left on his pilgrimage. ข้อ 4 บอกเรานะครับ อับราฮัมอายุ 75 ปีเมื่อเขาได้เริ่มเดินทางไปกับพระเจ้า And that's about the age when some people begin to seriously think about slowing down. อายุ 75 เป็นอายุของผู้คนนะครับเมื่อเขาจะคิดหนักหรือเขาจะเริ่มคิดจริงจังเกี่ยวกับการที่เขานั้นจะเริ่มใช้ชีวิตช้าลง But not this man. He set out at that age to follow the Lord. แต่คนนี้อับราฮัมไม่ใช่เป็นคนนั้นเพราะในอายุป่านนั้นก็คือ75เขาเริ่มที่จะติดตามพระเจ้า I'll guarantee you that some of his relatives thought that he had lost his mind อาจารย์ขอการันตีนะครับว่ามีญาติพี่น้องบางคนของเขาอาจจะคิดว่าอับราฮัมนั้นเป็นบ้าไปแล้ว And I can almost hear that them as they try to talk some sense into old Abraham but we can see here to Abraham that he is determined to follow the Lord in spite of his age เหมือนกับว่าอาจารย์น่าจะได้ยินแล้วว่าญาติพี่น้องบางคนของเขาพยายามที่จะอธิบายให้อับราฮัมคนนี้ที่แก่แล้วให้เขาเข้าใจว่าเขามีอายุมากแล้วการติดตามพระเจ้านั้นมันยากแต่อับราฮัมตั้งใจที่จะติดตามพระองค์แม้ว่าเขามีอายุมาก And may I just remind you that there will never come a day when you can turn into your traveling shoes and your walking staff for a rocking chair ขอให้อาจารย์เน้นย้ำกับเรานะครับว่ามันไม่มีวันที่เรานั้นสามารถที่จะแลกรองเท้าเดินทางของเราหรือไม้เท้าเดินทางของเราสำหรับเก้าอี้ที่เรานั้นจะไปนั่งเล่นตลอดชีวิต And there may come a day when you can't teach anymore มันอาจจะมีวันที่จะมานะครับที่คุณอาจจะไม่ได้มีโอกาสที่จะสอนอีกแล้วAnd there may come a time when we can't preach anymore. อาจจะมีเวลานะครับที่เราที่เป็นสบนะครับไม่สามารถที่จะเทศนาอีกแล้ว And there may come a day when you won't even be able to attend church anymore. เวลาอาจจะมาถึงนะครับที่คุณอาจจะไม่มีโอกาสที่จะมานมัสการที่โบสถ์อีกแล้ว Or did not come to travel together with your loved ones หรือคุณอาจจะไม่มีโอกาสที่จะเดินทางอีกแล้วพร้อมกันกับคนที่คุณรัก But until we go home to glory there will never be a day when we will have the liberty to sit down on the Lord and quit แต่จนถึงวันที่เราจะไปถึงสวรรค์นะครับมันไม่มีวันที่เรามีอิสรภาพที่เรานั้นจะนั่งอยู่เฉยๆและหยุดในการติดตามพระเจ้าBut don't let your age, whether you are young or old, stop you from serving the Lord. อย่าให้อายุของคุณไม่ว่าคุณจะอายุน้อยหรือจะอายุมากที่จะยับยั้งคุณให้ติดตามและรับใช้พระเจ้า And in verse 6, we can see here another opposition in Abraham's journey is the darkness opposed him. ข้อ 6 มีสิ่งที่เป็นอุปสรรคอีกอันนึงสําหรับเขาที่นี่นะครับก็คือความมืดได้เป็นอุปสรรคให้กับเขา And this verse says that and the Canaanites
was then in the land. ข้อ6บอกกับเรานะครับว่าคนคานาอันอยู่ที่แผ่นดินนั้น And that statement reveals much about the country that Abraham was moving into. ประโยคนี้บ่งบอกกับเรามากเกี่ยวกับดินแดนที่พระอับราฮัมกำลังย้ายเข้าไปถึง The Canaanites were a godless people. Oh, this is the background of that place. Trapped in a system of religion that involves the worship of many gods. คนคานาอันเป็นคนที่ไร้พระเจ้าเขาไม่เชื่อหรือนมัสการพระเจ้า And this, และเขานั้นอยู่ในระบบของศาสนาที่เขานั้นนมัสการเทพเจ้าหลายองค์ And this place also practiced human sacrifice.Various fertility rites and had no regards for morality and decency. และวัฒนธรรมคานาอันนี้เขาก็มีพิธีกรรมหลายอย่างนะครับเช่นเขาสังเวยลูกตัวเองเป็นเครื่องบูชากับเทพเจ้าของเขาเขามีพิธีทางศาสนาเพื่อขอความอุดมสมบูรณ์และพวกเขาไม่สนใจเรื่องศีลธรรมหรือความพอเหมาะพอดี And we can see here that Abraham was headed into hostile territory where no one would be sympathetic to his lifestyle or to his God แล้วเราจะเห็นที่นี่นะครับว่าอับราฮัมกำลังย้ายเข้าไปในสถานที่ที่จะอาจจะต่อต้านกับเขาที่ว่าพวกเขาจะไม่เห็นดีหรือเห็นใจกับชีวิตของเขากับพระเจ้าหรือแม้กับพระเจ้าของอับราฮัมเอง And yet he was determined to follow God regardless of the opposition from darkness that he faced แต่อย่างไรก็ตามอับราฮัมก็ยังมีความตั้งใจที่จะติดตามพระเจ้าไม่ว่าเขาจะพบกับอุปสรรคจากความมืดที่เขาจะเผชิญหน้ากับสถานที่นี้ And take note that nothing has changed since Abraham's dayThose who determine that they will believe a life of total dedication to the Lord soon will be soon discovered that the Canaanites is still in the land. และให้เราเข้าใจนะครับว่ายังไม่มีอะไรที่เปลี่ยนไปจากวันของอับราฮัมเพราะทุกคนที่ตั้งใจที่จะใช้ชีวิตในการอุทิศตนทุกสิ่งทุกอย่างกับพระเจ้าเขาจะได้พบว่าชาวคานาอันยังอยู่ในดินแดน And the world, the flesh.And the devil have no sympathy and whatsoever with our desire to live for the Lord. ชาวคานาอันในดินแดนนี้คืออะไรคือโลกนี้คือเนื้อหนังของเราและมารที่ไม่มีความเห็นใจหรือความเห็นดีอะไรก็ตามกับความปรารถนาของเราที่จะใช้ชีวิตเพื่อพระเจ้า And if we choose to live a life of total dedication, we might as well know up front that there will beOpposition. ถ้าคุณจะเลือกที่จะใช้ชีวิตเพื่อในการอุทิศตนกับพระเจ้าคุณจะรู้เลยตั้งแต่เริ่มนะครับว่าจะมีอุปสรรคที่จะเผชิญหรือจะมีการต่อต้านที่คุณสามารถเผชิญหน้าได้ And of course if the Lord Jesus faced opposition and difficulty when he walked in this world why should we expect any better treatmentแน่นอนนะครับเมื่อพระเยซูเองใช้ชีวิตอยู่บนโลกนี้พระองค์ก็ได้พบกับการต่อต้านและความยากลำบากและเราคาดหวังว่าเราจะเผชิญหน้าอะไรที่มันง่ายกว่านี้หรือเปล่าครับ And in spite of sangkamaturan that the world is against the child of God we should still determine in our hearts that as long as there is breath in our bodies we will live for the Lord regardless ofthe personal cost ฉะนั้นแม้ว่าโลกนี้จะต่อต้านลูกของพระเจ้าเรายังต้องมีความตั้งใจในจิตใจของเราว่าตราบใดที่เรายังมีลมหายใจอยู่เราจะใช้ชีวิตเพื่อพระเจ้าแม้ว่ามันเราต้องชดใช้มากขนาดไหน And who cares if we are opposed or mocked or hated or ridiculedWho cares if persecution comes our way? และมันจะอะไรถ้าเราถูกต่อต้านถูกเยาะเย้ยถูกเกลียดชังหรือว่าเราจะถูกข่มเหง Remember that a life of total commitment demands that we stand faithfully in the face of all opposition. ให้เราจำเอาไว้นะครับว่าชีวิตของการอุทิศตนอย่างเต็มที่ต้องเรียกเราให้ยืนหยัดสัตย์ซื่อกับพระเจ้าแม้ว่าเราจะเผชิญหน้ากับการต่อต้านก็ตาม And the next one here
found in verses 5 and 6 the distance opposed him และส่วนต่อไปนะครับข้อ5ถึง6ที่นี่บอกกับเราว่าระยะทางได้ต่อต้านอับราฮัม We can see here from Haran to Beersheba in the south of Canaan was about 500 miles จากฮารันที่เขาออกมาไปถึงเบอร์ชิบาคือทางใต้ของคานาอันนะครับคือระยะทาง500ไมล์ Usatun subunggo roti indinea grabigit kalayo but then with flocks herds servants household goods and all the other things they had with them this was quite a journey for them 500กว่าไมล์ในทุกวันนี้นะครับอาจจะไม่ไกลสำหรับเราแต่ว่าในยุคนั้นในการเดินทางของเขาที่เขาจะเดินทางกับฝูงสัตว์ที่เขามีกับผู้รับใช้ที่เขามีกับครอบครัวที่เขามีและทรัพย์สมบัติในบ้านของเขาที่เขาต้องย้ายไปด้วยเนี่ยการเดินทางนี้เป็นการเดินทางที่ยากและมันใหญ่ It surely would have been tempting para kay Abraham to stop short of going all the way มันน่าจะเรียกอับราฮัมนะครับบางทีเหมือนทดลองเขาว่าระหว่างทางเนี่ยเขาจะหยุดเดินทางและไม่ต้องเดินทางไปถึงคานาอันให้สุดทางไปเลย But we can see here in these verses tells us that he didn't stop แต่ข้อพระคัมภีร์เหล่านี้บอกกับเราว่าอับราฮัมไม่ได้หยุด And in fact he just kept on going until he had seen everything there was to see in Canaan land in verse 9ตามที่จริงแล้วข้อ9บอกกับเรานะครับอับราฮัมได้เดินทางไปเรื่อยๆจนเขานั้นได้เห็นทุกสิ่งทุกอย่างที่เขาจะเห็นได้ในดินแดนของคานาอัน And God had promised it to him and he wanted to see it all เพราะพระเจ้าได้สัญญาดินแดนของคานาอันนี้ไว้ให้กับเขาเขาก็เลยอยากจะเห็นทุกส่วนของดินแดนที่พระเจ้าได้มอบให้กับเขา What a lesson for the child of God this morning that how often are we tempted to unhook and drop out of the race นั่นเป็นบทเรียนที่ดีสำหรับเราในเช้าวันนี้นะครับเพราะมันมีหลายครั้งในชีวิตคริสเตียนของเราที่เรานั้นมีแนวโน้มที่จะหยุดที่จะติดตามพระเจ้า Or how often do the loads of life get heavy and the weights of life get rough เพราะมีหลายครั้งในชีวิตของเราภาระเนี่ยมันเริ่มหนักและชีวิตมันเริ่มยากลำบาก Isn't there a tendency for us to get weary and want to quitฉันไม่มีแนวโน้มสำหรับเราไหมบางครั้งว่าเรานั้นเหนื่อยล้าที่จะติดตามพระเจ้าและเราอยากจะหยุดที่จะติดตามพระองค์ And let me just encourage you today that stay in the race it will be worth it it will be worth it all when we get home อาจารย์ขออยากจะหนุนใจเรานะครับว่าให้เรานั้นเดินติดตามพระเจ้าไปเรื่อยๆเพราะมันจะคุ้มค่ากับทุกสิ่งทุกอย่างที่เราได้มอบให้กับพระองค์ถ้าเราไปถึงดินแดนนั้นที่เราจะไปอยู่กับพระองค์ And right now the way gets hard when it does you can count on the fact that God is just trying to grow you ตอนนี้แนวทางหรือการเดินทางของเรามันจะยากขึ้นไปเรื่อยๆแต่ถ้ามันยากขึ้นไปเรื่อยๆคุณสามารถไว้วางใจความจริงว่าพระเจ้าอยากให้คุณนั้นเติบโตในพระองค์ And determine in your heart that you will never stop never pull up short and never quit until you have seen everything that God has for you in your Canaan land ให้คุณมีความตั้งใจในจิตใจของคุณนะครับว่าคุณจะไม่หยุดในการติดตามพระองค์ว่าคุณจะไม่หยุดที่จะไม่ถึงดินแดนที่พระเจ้าได้อยากให้คุณนั้นไปถึง Just keep going on the Lord one day we will reach the end of the journey and step out of Canaan into glory but until then just keep on keeping on for the glory of the Lord เพราะวันหนึ่งเราจะไปถึงจุดมุ่งหมายของเรานั้นก็คือสง่าราศีกับพระเจ้าแต่ระหว่างทางนะครับระหว่างวันนั้นที่จะมาถึงขอให้เรานั้นเดินไปเรื่อยๆกับพระเจ้าเพื่อถวายเกียรติพระองค์ And the next here is about Abraham's opposition is in verse 5 the Jews opposed him ประการสุดท้ายที่ได้ต่อต้านอับราฮัมนะครับในข้อที่5ก็คือความรับผิดชอบได้ต่อต้านอับราฮัมด้วย We can see here that Abraham was a man with many responsibilities อับราฮัมนั้นเป็นบุคคลที่มีความรับผิดชอบเยอะ And he had his wife Sarai and his nephew Lot to look after เขาต้องดูแลภรรยาของเขาซาร่าแล้วก็มีหลานชายคือโลดที่เขาจะต้องดูแลด้วย And he had servants, flocks, herds, and all that
came along with him to look after. Abraham มีผู้รับใช้มีฝูงสัตว์นะครับที่ได้เดินทางมากับเขาด้วยที่เขาจะต้องดูแล And if he was like most men, then he would have believed that it was his responsibility to feed the whole crowd and to provide for the needs that arose. นั้นถ้าเขาเป็นเหมือนคนทั่วไปนะครับเขาต้องเชื่อว่ามันเป็นความรับผิดชอบของเขาที่จะต้องดูแลทุกสิ่งทุกอย่างที่อยู่ใต้ความดูแลของเขา And it took great faith for him to place the unseen ahead of the seen and trust God to take care of all the needs of his life. ฉะนั้นมันต้องการความเชื่อที่ยิ่งใหญ่นะครับที่เขานั้นจะเดินทางไปด้วยความไม่แน่นอนเพราะเขายังไม่รู้ว่ามันมีอะไรอยู่ข้างหน้าและไว้วางใจว่าอะไรที่เขาเห็นความต้องการที่จะต้องเกิดขึ้นเนี้ยพระเจ้าจะดูแลทุกสิ่งทุกอย่าง And that is the place God wants us to reach as well และสถานที่นี้คือสถานที่ที่พระเจ้าอยากจะให้เราไปถึงเหมือนกัน He wants us to arrive at that place where we willingly abandon the seen for the unseen at the command of the Lord พระเจ้าอยากจะให้เราไปถึงจุดที่เรานั้นพร้อมที่จะแลกสิ่งที่เรามองเห็นความต้องการที่เรามีกับสิ่งที่เรายังมองไม่เห็นก็คือความไม่แน่นอนแต่ว่าเราได้เชื่อฟังพระประสงค์ของพระเจ้า And he wants us to come to the place where we know that we have what he has promised us even when we cannot see it และพระเจ้าอยากจะให้เรามาถึงจุดนะครับที่เรารู้ว่าเราจะมีสิ่งที่พระองค์ได้สัญญาไว้กับเราถึงแม้ว่าเรายังไม่ได้เห็นมัน And God wants us to come to the place where all of our tomorrows, all of our needs, all of our fears, our cares, our worries and problems are left at His feet. เพราะพระเจ้าอยากจะให้เรามาถึงจุดว่าทุกวันพรุ่งนี้ของเราทุกความต้องการของเราทุกความกลัวของเราความห่วงใยของเราและปัญหาของเราจะมอบไว้ใต้พระบาทของพระองค์ And when we get right down to it,You and I only have one requirement as pilgrims for the Lord. Trust Him and leave all the details to God, and that's what God wants us to do. ถ้าเราจะคิดโดยหลักการแล้วนะครับพระเจ้าเรียกเราในการเดินทางไปกับพระองค์พระองค์มีการทรงเรียกกับเราแค่อันเดียวก็คือไว้วางใจพระองค์และมอบรายละเอียดทุกสิ่งทุกอย่างที่เหลือนั้นไว้กับพระเจ้า And in verses 7 and 9The last steps here, not only Abraham's obedience, Abraham's opposition, and in verses 7 to 9, you can see here Abraham's opportunities. และสุดท้ายแล้วนะครับข้อ7ถึง9เราได้เห็นไม่ใช่แค่การเชื่อฟังของอับราฮัมและการต่อต้านกับอับราฮัมแต่สุดท้ายแล้วโอกาสของอับราฮัม And while this man was called on to walk to an unseen place, he was given opportunities that others knew nothing about. ถึงแม้ว่าพระเจ้าได้เรียกเขาไปถึงดินแดนที่เขายังไม่รู้หรือยังไม่ได้เห็นแต่พระเจ้าได้เรียกเขามาถึงโอกาสนะครับที่คนอื่นไม่ได้ประสบ And in verse 7 here we can see here the opportunities to experience God's promises. ข้อ7เราจะเห็นที่นี่นะครับโอกาสที่เขานั้นสามารถประสบถึงคำสัญญาของพระเจ้า We can see here that then the Lord appeared to Abraham and said,To your offspring, I will give you this land. ข้อ7นะครับบอกกับเราพระยาเวทรงปรากฏพระองค์แก่อับราฮัมและตรัสว่าดินแดนนี้เราจะยกให้เชื้อสายของเจ้า And this man could travel as a pilgrim in Canaan, knowing in his heart that every square inch of that ground was his and his children's forever. So as he traveled, Abraham enjoyed the future, though it still remained unseen.คนคนนี้คืออับราฮัมได้เดินทางไปสู่คานาอันรู้อยู่แก่ใจว่าทุกตารางนิ้วของแผ่นดินนั้นจะเป็นของเขาและจะเป็นของลูกๆของเขาชั่วนิรันดร์ฉะนั้นตามที่เขาได้เดินทางเนี่ยอับราฮัมได้มีความสุขในอนาคตของเขาถึงแม้ว่าอนาคตยังไม่ได้เกิดขึ้นและเขายังไม่ได้เห็นว่ามันจะเกิดขึ้น And what an example he sets for the children of the Lord even as we continue on our pilgrimage toward glory we can seeThe future by faith, as though it were a reality today. ฉะนั้นเขาได้ตั้ง
ตั้งตัวอย่างให้กับเรานะครับที่เป็นลูกๆของพระเจ้าเพราะในการเดินทางของเรากับพระเจ้าไปสู่สง่าราศีเราสามารถเห็นอนาคตโดยความเชื่อเหมือนกับว่ามันเป็นความเป็นจริงแล้วในวันนี้ And we will keep traveling for Jesus and you are assured for heaven as if you were already there if you are saved this morning ฉะนั้นถ้าเราเดินทางติดตามพระเยซูต่อไปเรื่อยๆนะครับถ้าคุณมีความรอดในพระเจ้าในเช้าวันนี้คุณมีความแน่นอนกับสวรรค์เหมือนกับว่าคุณไปอยู่ที่นั่นแล้วในเช้าวันนี้ถ้าคุณมีความสัมพันธ์กับพระเจ้า And in verses 7b to 8The opportunities to enjoy God's presence. ข้อ7ถึง8นะครับเราจะเห็นประการที่2ที่นี่คือโอกาสที่จะมีความสุขกับการสถิตอยู่ของพระเจ้า And as he journeyed, Abraham had a companion that excelled all others. ในการเดินทางของอับราฮัมนะครับอับราฮัมมีเพื่อนเดินทางที่เดินทางร่วมไปกับเขาที่ยิ่งใหญ่กว่าการผู้เดินทางคนอื่น And God walked with him every step ofthe way เพราะพระเจ้าได้เดินทางพร้อมไปกับอับราฮัมทุกย่างก้าวของการเดินทางนี้ We can see here that Abraham enjoyed God's presence in his worship ที่นี่เราจะเห็นว่าอับราฮัมมีความสุขกับการสถิตอยู่ของพระเจ้ากับการนมัสการของเขา Kita tadi that whenever Abraham pitched his tent he also built an altar เราจะสังเกตได้ที่นี่นะครับว่าทุกครั้งที่อับราฮัมได้ตั้งเต็นท์เพื่อหยุดพักผ่อนอับราฮัมก็จะสร้างแท่นบูชาด้วย and he took the time to worship as he journeyed เพราะอับราฮัมใช้เวลาเพื่อการนมัสการตามที่เขานั้นได้เดินทาง and his altar gave loud testimony to the condition of this man's heart และแท่นบูชาของอับราฮัมที่นี่เป็นคำพยานที่หนักแน่นกับสภาวะของจิตใจของเขา and the fact that he built them in the center of Canaan where all around the people wereenveloped in the gross darkness of idolatry and it says much about his love for the Lord ข้อที่จริงที่อับราฮัมนั้นได้สร้างแท่นบูชาที่ศูนย์กลางของคานาอันที่ว่าวัฒนธรรมนั้นเต็มไปด้วยความมืดในการนมัสการเทพเจ้าเท็จของโลกนี้มันได้บ่งบอกถึงจิตใจและความรักของอับราฮัมสำหรับพระเจ้า and we all know that God's people should be known for their altar not just in churchBut everywhere our path takes us. และพระเจ้าอยากจะให้ผู้คนของพระองค์หรืออยากจะให้ลูกๆของพระองค์นั้นเป็นที่รู้จักกับแท่นบูชาของพวกเขาไม่ใช่แค่ในคริสตจักรนะครับแต่ว่าทุกๆที่ที่การเดินทางของเรากับพระเจ้าจะนำพาเราไปถึง Take note that I'm not talking about the altar with those images or graven images. Now that we have maybe before but แท่นบูชาที่อาจารย์หมายถึงที่นี่นะครับอาจารย์ไม่ได้หมายถึงแท่นบูชาที่เราตั้งรูปเคารพของเราเมื่อก่อนนะครับก่อนที่เรามารู้จักพระเจ้า and we should mark our days with prayer and with time spent in his presence แต่แท่นบูชาที่นี่หมายถึงการนมัสการส่วนตัวของเรากับพระเจ้าและการอธิษฐานของเรากับพระองค์ and we must make worship a priority in our lives and when we build our altarsAnd are not ashamed of the gods we serve, it stands as a powerful witness to those around us. แปลว่าเราทำให้การนมัสการเนี่ยเป็นสิ่งที่สำคัญในชีวิตของเราเพราะเมื่อเราสร้างแท่นบูชาและเราไม่เกรงกลัวหรือไม่ละอายของพระเจ้าที่เรารับใช้มันเป็นคำพยานที่มีทรงพลังกับคนที่อยู่รอบข้างเรา And there is nothing wrong with telling people about the Lord, and we should all be vocal.Witnesses. เพราะมันไม่มีอะไรผิดกับการที่เราจะแบ่งปันกับผู้คนเกี่ยวกับพระเจ้าฉะนั้นเราจะต้องเป็นคำพยานที่โด่งที่ดังเกี่ยวกับพระองค์ But when you get right down to it, and if you have to tell someone that you are different, that you are a Christian, then something is wrong. Our devotion, our faithfulness to Him should make us stand out.From the world around us. แต่ถ้าคุณต้องบอกกับคนผู้คนโดยตรงนะครับว่าคุณเป็นคริสเตียนแล้วคุณแตกต่างไปจากเขามันอาจจะมีสิ่งที่แปลกประหลาด
แต่การอุทิศตนของเรากับพระเจ้าความสัตย์ซื่อของเรากับพระเจ้าการนมัสการของเรากับพระเจ้าต้องทำให้เรานั้นแตกต่างไปจากโลกที่อยู่รอบๆข้างเรา Not only Abraham enjoyed God's presence in his worship but also in his wandering อับราฮัมนะครับไม่ได้มีความสุขกับพระเจ้าการสถิตอยู่ของพระเจ้าในการนมัสการเขาอย่างเดียวแต่เขามีความสุขกับการสถิตอยู่ของพระเจ้าในการเดินทางของเขาด้วย And notice here that as he journeyed Abraham and Godenjoyed sweet communion and fellowship ให้เราสังเกตนะครับว่าตามที่อับราฮัมนั้นได้เดินทางอับราฮัมและพระเจ้าได้มีความสุขกับการสามัคคีธรรมติดสนิทด้วยกัน and God spoke to him and he worshiped the Lord and it seems that Abraham was determined to include God in his pilgrimage เราจะเห็นที่นี่นะครับว่าพระเจ้าได้ตรัสกับอับราฮัมและอับราฮัมก็ได้ตอบสนองด้วยการนมัสการพระเจ้าและดูเหมือนว่าอับราฮัมตั้งใจที่จะให้พระเจ้าเป็นส่วนของการเดินทางของเขา And far too many people attempt to leave God out of their journey มีคริสเตียนหลายคนนะครับที่พยายามที่จะใช้ชีวิตแต่ไม่มีพระเจ้าอยู่กับการเดินทางของเขาด้วย And that is a recipe for disaster อันนั้นเป็นองค์ประกอบของความพยานะเลย Whether you acknowledge him or not God is always there with you as you travel แม้ว่าคุณจะยอมรับพระองค์หรือไม่พระองค์ก็ยังสถิตอยู่กับคุณในการเดินทางของคุณ And if you include him in your life by listening to him when he speaks and by worshiping him as you travel it makes the miles shorter and the trials easier to bear ถ้าคุณให้พระเจ้าเป็นส่วนของชีวิตของคุณโดยการที่คุณนั้นรับฟังพระคำของพระองค์เมื่อพระองค์ตรัสกับคุณหรือคุณนมัสการพระองค์ระหว่างที่คุณเดินทางในชีวิตนี้มันจะทำให้ระยะทางไปถึงสวรรค์เนี่ยสั้นลงและมันจะทำให้ความยากลำบากที่เราจะเผชิญกลางทางเนี่ยง่ายที่จะแบกง่ายลงที่จะแบก And also Abraham enjoyed God's presence in his ways in verse 8และข้อ8นะครับอับราฮัมได้มีความสุขกับการสถิตอยู่ของพระเจ้าในการเดินทางของเขาด้วย And this verse tells us that Abraham pitched his tent between Bethel and Ai. ข้อ8นะครับบอกกับเราว่าอับราฮัมได้ตั้งเต็นท์ระหว่างเบธเอลและAi. West Ai. Ai. So remember the word Bethel means house of God.ให้เราจำนะครับว่าคำว่าเบธเอลในภาษาฮีบรูหมายความว่าบ้านของพระเจ้า And it was at Bethel that the patriarch Jacob would later meet God one lonely night. เบธเอลนะครับเป็นสถานที่ที่ยาโคบหลานของอับราฮัมได้จะมาพบพระเจ้าที่หลังนะครับในปฐมกาลบทที่28 And the name Ai there means a heap of ruins. และคำว่าไอที่นั่นก็คือกองของซากสิ่งของนะครับ and it was here that Israel would later learn a valuable lesson about faith obedience and the destructive power of sin และสถานที่นี้เป็นสถานที่เดียวกันนะครับก็คือ AI I ที่อิสราเอลจะเรียนรู้บทเรียนสำคัญเกี่ยวกับการเชื่อฟังพระเจ้าและความพยานะของบาป and I find it interesting here thatAs Abraham journeyed, he seems to be moving away from a heap of ruins toward the house of God. และมันน่าสนใจนะครับถ้าสองสถานที่นี้มีความหมายแบบนี้เหมือนกับว่าอับราฮัมกำลังเดินออกมาเดินทางออกมาจากกองของซากพระหลักพังนะครับไปสู่บ้านของพระเจ้า And this symbolizes the fact that Abraham was moving away from that he used to be.Toward that which God desires for him to be. และดูเหมือนว่าเป็นสัญลักษณ์กับสิ่งที่พระเจ้าอยากจะให้อับราฮัมนั้นเดินออกมากับผู้ที่เขาเป็นเมื่อก่อนไปสู่สถานที่ที่พระเจ้าปรารถนาอยากให้เขาเป็น And that's what happens when a person sets out to walk with the Lord. และสิ่งนั้นเกิดขึ้นเมื่อคนคนหนึ่งเดินทางไปกับพระเจ้า Take note that when we determine that we will walk in the path of the Lord, He will begin the process of transforming this heap of ruins that is our life before Him, and He will transform us into the house of God for His glory. และเหตุการณ์คล้ายๆกันนะครับจะเกิดขึ้น
ับทุกคนที่ตั้งใจที่จะเดินทางไปกับพระเจ้าเพราะพระเจ้าจะเริ่มเปลี่ยนแปลงชีวิตของเราจากซากผลักหักพังนะครับของชีวิตก่อนที่เราได้รู้จักกับพระองค์ไปสู่บ้านของพระเจ้าเพื่อถวายเกียรติพระองค์ That's why he says we have this treasure in earthen vessels นั้นเปาโลสามารถพูดได้นะครับว่าเรามีทรัพย์สมบัติในแจกันของโลกนี้ and he takes us like he finds us and he changes us into his image และพระเจ้าจะยกเราหรือจะรับเราไปตามที่พระองค์ได้พบเราแต่พระองค์จะเปลี่ยนแปลงเราให้เป็นเหมือนพระองค์And the last thing here that Abraham's opportunity to enter God's place. และสุดท้ายที่นี่นะครับโอกาสของอับราฮัมก็คือการเข้าไปอยู่ในสถานที่ของพระเจ้า We can see here that this passage closes with Abraham journeying on with the Lord. เราจะเห็นนะครับว่าข้อความที่นี้จบด้วยการที่อับราฮัมนั้นได้เดินทางต่อไปกับพระเจ้า And he was headed somewhere. อับราฮัมกำลังไปสถานที่หนึ่ง He may have pitched his tent at many addresses.In Canaan, but in his heart, Abraham was already living in a far away country. Abraham อาจจะได้ย้ายไปย้ายมานะครับได้เปลี่ยนเต็นท์ของเขาหรือสถานที่ที่จะตั้งเต็นท์ของเขาสลายสถานที่ในคานาอันนะครับแต่ในใจของเขาอับราฮัมตอนนี้กำลังเดินทางหรือกำลังใช้ชีวิตอยู่ในประเทศที่ไกลไปจากบ้านที่เดิมของเขา And he had already looked away by sight and hadenter a land called heaven Abraham นะครับได้มองหันหลังไปจากชีวิตเดิมของเขาแล้วและได้เข้ามาสู่ดินแดนที่เขาเรียกว่าสวรรค์ And that is why the life of Abraham is a study in successful living และนี่เป็นสาเหตุนะครับว่าทำไมชีวิตของอับราฮัมเป็นการศึกษาของชีวิตที่ประสบความสำเร็จ Why because he lived on a higher plane than other menทำไมชีวิตของอับราฮัมประสบความสำเร็จเพราะเขาใช้ชีวิตที่สูงกว่าชีวิตของมนุษย์คนอื่น And he lived in heaven while his feet walked on the earth and he had plenty of things but these things didn't have him เพราะอับราฮัมได้ใช้ชีวิตอยู่บนสวรรค์แม้ว่าเท้าของเขากำลังเดินอยู่บนโลกอับราฮัมมีทรัพย์สินสมบัติหลายอย่างแต่ทรัพย์สมบัติของเขาไม่ได้เป็นผู้ครอบครองเขา And he held his world with a loose grip, trusting God to give and take as he saw fit. That is how you make successfully through this life. Abraham นะครับได้ยึดติดกับโลกนี้ไม่หนักแน่นนะครับเพราะเขาไว้วางใจที่พระเจ้าจะประทานหรือจะเอาไปตามที่พระองค์เห็นว่ามันดีอันนี้คือชีวิตที่ประสบความสำเร็จที่จะผ่านชีวิตนี้ไป May the Lord help us to get our eyes and our hands off this world and when we begin to live on a higher plane we will see the things of this world become less and less important ขอให้พระเจ้าทรงช่วยเรานะครับว่าให้สายตาของเราและมือของเราไม่ยึดติดกับโลกนี้เพราะเมื่อเราใช้ชีวิตที่สูงกว่าก็คือเพื่อพระเจ้าเราจะเห็นสิ่งของโลกนี้มีความสำคัญน้อยลง And when we determine that we will be heavenly minded it will transform our walk down here ถ้าเรามีความตั้งใจนะครับที่จะใช้ชีวิตเพื่อสวรรค์หรือเพื่อพระเจ้ามันจะเปลี่ยนแปลงการใช้ชีวิตของเราบนโลก And it will take us away from thinking that we have this or thatมันจะเอาความคิดของเราออกไปจากสิ่งของที่เรามีหรือไม่มี And we will be satisfied with Jesus when that happens we are on the path to certain victory in our spiritual journey เพราะเราจะมีความอิ่มหนำสำราญในพระเยซูและเมื่อสิ่งนั้นเกิดขึ้นเราอยู่ในแนวทางที่จะมีความสำเร็จและมีชัยชนะในการเดินทางไปจิตวิญญาณของเรา And we can see here that Abraham sets the example of a man who was totally committed to a life of faith เราจะเห็นที่นี่นะครับว่าอับราฮัมได้ตั้งตัวอย่างให้กับเราของชีวิตที่อุทิศตนทุกสิ่งทุกอย่างในการใช้ชีวิตโดยความเชื่อพระเจ้า
Can you say the same thing about your journey? คุณสามารถพูดสิ่งเดียวกันในการเดินทางของคุณกับพระเจ้าไหมครับ Or in which country are you more firmly planted, earth or heaven? สถานที่ไหนที่เท้าของคุณยึดติดเกาะแน่นมากกว่าครับบนโลกหรือบนสวรรค์ And God is still looking for those He can call to a life of faith and use them to astound the world. พระเจ้ายังสอบหาผู้คนที่พระองค์สามารถเรียกได้นะครับที่จะใช้ชีวิตโดยความเชื่อและใช้พวกเขาเพื่อให้โลกนี้ตกตะลึง So are you willing? คุณพร้อมไหมครับที่จะเดินทางไปกับพระเจ้าโดยความเชื่อ Are you that one God can use at this time to touch the world for His glory? คุณเป็นบุคคลที่พระเจ้าสามารถใช้ในเวลานี้ไหมครับที่จะแตะต้องหรือใช้ชีวิตบนโลกนี้เพื่อสง่าราศีของพระองค์ FaithA commitment to believe. เพราะความเชื่อคือความตั้งใจที่เราต้องใช้ชีวิตด้วย Let us pray. เราจะอธิษฐานนะครับ Father, we praise and thank you for the world, for the word that we studied this morning. Help us, Lord, to apply it in our daily lives, especially sa aming faith na mag-grow in it every day.Salug lang gid in tulok lang gid padayon Ginoo dira sa imo help us Lord guide us and be with us is our prayer in Jesus name Amen ขอบคุณสำหรับคำเทศนาโดยอาจารย์เรนยอนครับ Thank you for God's word by Mr. Renyon we will sing another song Trust and Obey เดี๋ยวเราจะมาร้องเพลงเชื่อและฟังคำนะครับผมแก่ผู้เชื่อและฟังคำ
request Pastor Jeff for our closing. จีขึ้นนะครับ Shall we all stand? ข้าแต่พระเจ้าขอบคุณพระองค์สำหรับพระพรการนมัสการนี้พระพรของการสถิตอยู่ของพระองค์ท่ามกลางเราเพื่อเราจะถวายการนมัสการนี้กับพระองค์เพื่อเป็นเกียรติให้กับพระองค์พระเจ้าเราขอมอบชีวิตของเราในสัปดาห์นี้ให้กับพระองค์ที่พระองค์จะปกป้องและรักษาเราด้วยการสถิตอยู่ของพระองค์สุขภาพที่ดีสติปัญญาที่เราต้องการและความสุขที่เรามีพระองค์เป็นพระเจ้าในชีวิตของเราขอพระองค์ได้รับเกียรติทุกสิ่งที่เราได้ทำในเช้าวันนี้ Father we thank you for the blessing of your word for the blessing of this worship and this fellowship I pray that this week Lord you would bless us with your presence with the wisdom that we need with good health and most of all with the joy that we have you as our God the joy of coming before your presence this morning in fellowship with one another and most of all the joy of following you and your will every day of our lives Father, may you would be glorified with everything that we have done this morning to the glory and the honor of your name. This is our prayer in Christ's name. Amen. We will sing the last stanza of Trust and Obey. เราจะร้องบทสุดท้ายของเชื่อและฟังคำสิ่งร้องครับGod bless. ความสัมพันธ์อันชื่นใจจะนำกลายพระบาทไทยเราจะเดินอยู่เพียงข้างพระผู้ทายหายไปPastor Jeff for our closing. จีขึ้นนะครับ Shall we all stand? ข้าแต่พระเจ้าขอบคุณพระองค์สำหรับพระพรการนมัสการนี้พระพรของการสถิตอยู่ของพระองค์ท่ามกลางเราเพื่อเราจะถวายการนมัสการนี้กับพระองค์เพื่อเป็นเกียรติให้กับพระองค์พระเจ้าเราขอมอบชีวิตของเราในสัปดาห์นี้ให้กับพระองค์ที่พระองค์จะปกป้องและรักษาเราด้วยการสถิตอยู่ของพระองค์สุขภาพที่ดีสติปัญญาที่เราต้องการและความสุขที่เรามีพระองค์เป็นพระเจ้าในชีวิตของเราขอพระองค์ได้รับเกียรติทุกสิ่งที่เราได้ทำในเช้าวันนี้ Father we thank you for the blessing of your word for the blessing of this worship and this fellowship I pray that this week Lord you would bless us with your presence with the wisdom that we need with good health and most of all with the joy that we have you as our GodThe joy of coming before your presence this morning in fellowship with one another, and most of all, the joy of following you and your will every day of our lives. Father, may you would be glorified with everything that we have done this morning to the glory and the honor of your name. This is our prayer in Christ's name. Amen. We will sing the last stanza of Trust and Obey. เราจะร้องบทสุดท้ายของเชื่อและฟังคำสิ่งร้องครับตามพระเจ้า
พระเจ้าอวยพรพี่น้องทุกท่านนะครับ God bless